हरे कृष्ण। जय राधा माधव कुंज विहारी। जय राधा माधव कुंज विहारी। गोपी जन वल्लभा गिरिवरदारी। गोपी जन वल्लभा गिरिवरदारी। यशोदानंदन व्रज जन रंजना। यशोदानंदन व्रज जन रंजना। यमुना तीरावनचारी। यमुना तीरावनचारी। जय राधा माधव कुंज विहारी। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। హరే కృష్ణ. సో భక్తులందరికీ కూడా ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. సో మనం భాగవతం కార్యక్రమంలో 3వ స్కందము లో 16వ అధ్యాయమైనటువంటి ఆ వైకుంఠ ద్వారపాలకులైనటువంటి జయ విజయులు ఆ మునుల చేత సనకాది మునుల చేత శపించబడుట అనేటువంటి 16వ అధ్యాయాన్ని చూస్తూ ఉన్నాము. సో ఈ క్రమంలో ఇప్పటి వరకు 7 శ్లోకాలని మనము పూర్తి చేసుకోవడం జరిగింది. ఈరోజు 8వ శ్లోకంను అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాం. సో ఈ అధ్యాయంలో ఇప్పటి వరకు మనం చూసినటువంటి వీటిలో బ్రహ్మ దేవతలతో చెప్తూ ఉన్నటువంటి అంశము. ఎందుకంటే ఆ మునులు ఆ భగవానుడితో పలికినటువంటి ఆ మాటలకు ఆ వచనాలకు సంతృప్తి పొందినటువంటి ఆ భగవానుడు ఆ సనకాది మునులతో చెప్తూ ఉన్నటువంటి అంశాలని ఇక్కడ మనకి ప్రస్తావిస్తూ ఉన్నటువంటి వారు. సో బ్రహ్మ దేవతలతో చెప్తూ ఉన్నటువంటి సో ఆ క్రమంలో భగవానుడు మొదట అంటాడు, మీ యొక్క వచనాలతో నేను సంతృప్తినయ్యాను. సో అనేసి ఆ తర్వాత వారి ఎడ జరిగినటువంటి అపరాధానికి కారణము నా యొక్క ద్వారపాలకులైనటువంటి జయ విజయ నామధేయులు నన్ను మరిచిన కారణంగా మీ ఎడ అపరాధాన్ని చేశారు. కాబట్టి మీరు వారిని శిక్షించడం అంటే శాపం వారికి ఇవ్వడము అనేటువంటిది నేను అంగీకరిస్తూ ఉన్నాను, సమ్మతిస్తూ ఉన్నాను. మీరు వారి ఎడ చేసినటువంటి అంటే ఆ శాపం ఏదైతే ఉందో ఇవ్వడం, సో దాన్ని నేను సమ్మతిస్తూ ఉన్నాను. కారణం ఏంటంటే వారు మీ ఎడ అపరాధం చేశారు, నా భక్తులైనటువంటి మీ ఎడ వారు అపరాధం చేసినారు. ఎందుకంటే భక్తులు అంటే ముఖ్యంగా బ్రాహ్మణులు వైష్ణవులు అంటే నాకు పరమ ప్రియులైనటువంటి వారు. మరి అటువంటి ఆ ప్రియమైనటువంటి నా భక్తులను నా సేవకులు అయినటువంటి వారు చూపినటువంటి ఆ గౌరవం ఏదైతే ఉందో అది నా చేత
అంటే ప్రదర్శించబడినటువంటి నా యొక్క అపరాధంగానే నేను తలుస్తూ ఉన్నాను. కాబట్టి నేనే మిమ్మల్ని నేరుగా క్షమాపణ కోరుకుంటూ ఉన్నాను అంటూ ఆహ్, భగవంతుడు సనకాది మునులతో చెప్తూ ఉన్నటువంటి అంశము. అలాగే దానికి ఒక ఉదాహరణగా దేహంపై ఆహ్, చేత కుష్టుపు మచ్చ చర్మాన్నంతటిని కూడా ఆ! చెరిసే పాడు చేసినట్లుగానే ఈ ధామంలో అంటే నా యొక్క సేవకుల్లో ఎవరు అపరాధం చేసినా అది నా యొక్క అపరాధంగానే భావించబడుతుంది. యజమానికే అది వచ్చేటువంటిది. వారు నా సేవకులు కనుక వారు చేసినటువంటి అపరాధం అది నాకే అవుతుంది అనేటువంటి విధంగాను. ఆ క్రమంలో ఆయన ఇంకా భక్తులు ఎవరెవరు ఆయన భక్తులు కావచ్చు అనేటువంటి ఎప్పుడు అంటే ఆహ్, ఎవరైతే ఆహ్, కృష్ణ భక్తి భావనను స్వీకరిస్తారో, స్వీకరించినటువంటి వారు వెనువెంటనే శుద్ధులుగా మారుతారు అనేటువంటి అంటే గొప్ప అంటే సాధువుగా పరిగణించబడతా ఉంటారు. సో, కాబట్టి మీ ఎడ ఆహ్, జరిగినటువంటి అపరాధం ఒకవేళ మీకు నా భక్తిని స్వీకరించినటువంటి సాధువుల రక్షణే నాకు ముఖ్యము. అటువంటి క్రమంలో నా యొక్క దేహ అంగాలు అడ్డుగా ఉన్న వాటిని కూడా నేను వదులుకోవడానికి సిద్ధంగా ఉన్నాను అని. సో, ఇంకా బ్రహ్మ చెప్తాడు దేవతలతో. ఇంకా ఆ భగవంతుడు ఈ విధంగా పలుకుతూ ఉన్నాడు. నేను భక్తులను సేవించువాడను కనుక ఆహ్, భక్తులను ఉద్ధరించేటువంటి వాడను నేను. సో, కనుక సమస్త పాపములను శీఘ్రంగానే నశిస్తాయి. ఎందుకంటే ఎవరైతే నా పాద పద్మాలను ఆశ్రయిస్తారో, సో, అటువంటి వారి యొక్క పాపాలన్నీ కూడా వెంటనే క్షీణించిపోతాయి అని. అయితే మరి నా పాద పద్మాలు ఎంతటి పవిత్రాలు అంటే, అంటే ఎంతటి ఇది పాపాన్నైనా తొలగించగలిగేవి. సో, మరి అటువంటి వెంటనే పాపాలను తొలగించేటువంటి నా పాద పద్మాలు చాలా పవిత్రమైనవి. మరి లక్ష్మీదేవి సహితము ఆ పాద పద్మాలను ఆశ్రయించి ఉంటుంది. కానీ ఈ భౌతిక ప్రపంచంలో ఆమె యొక్క కరుణ కోసం లేశమాత్రమైనటువంటి కరుణ కోసమైనా ఎంతోమంది ఎదురు చూసేటువంటి అటువంటి లక్ష్మీమాత ఆహ్, లక్షలాది లక్ష్మీ గణాలతో సేవిస్తూ ఉంటుంది నిరంతరము అనేటువంటి హ్మ్. సో, నాకు ఆమె ఎడ ఆహ్, అనురక్తి లేకున్నప్పటికీ కూడా ఆమె ఎప్పటికి కూడా నా పాదపద్మాలని ఆశ్రయించే ఉంటుంది అంటూ ఆ భగవంతుని పాదాల యొక్క అంటే పవిత్ర ఎంతటి అంటే ఆ భగవంతుని పాదపద్మాలను ఆశ్రయించినటువంటి వాళ్ళు ఏ విధంగా ఉద్ధరించబడతారు అంటూ అనేటువంటి అంశాన్ని చూసినటువంటిది మనము సో ఇంతకుముందు క్లాసులలో. సో ఇక ఈరోజు మనము ఆ భాగవతంలోని 3వ స్కందము 16వ అధ్యాయము హ్మ్, లో ఉన్నటువంటి 8వ శ్లోకాన్ని చూద్దాము. హరే కృష్ణ. సో ఈ 8వ శ్లోకం. నాహం తతాద్మి యజమాన్య హవిర్వివతానే సోతద్ఘృతప్లుదం మదన్ హుత భుజ్మకేన యద్బ్రాహ్మణస్య ముఖతశ్చరతోనుఘాసం తుష్టస్య మయ్యవహితైర్నిజకర్మపాకైః. సో, ఇక్కడ ఈ చెప్తున్నారు. నాహం తదాద్మి యజమాన హవి వితానే. ఇక్కడ అహం అంటే నేను, తథా
ఒకవైపు నా ఆద్మి భుజింపను, యజమాన అంటే హోతచే, అవిహి అంటే హవిస్సులు, వితానే అంటే ఇక్కడ యజ్ఞాగ్నియందు, స్యోతద్ ఘృత ప్లుతం అధన్ హుత భుజ్ముఖేన. సో ఇక్కడ ఇంకా చెప్తున్నారు, స్యోతద్ అంటే వేయబడినటువంటి, ఘృత అంటే నెయ్యి, ప్లుతం నిండిన లేదా నెయ్యి చేత నిండినటువంటి లేదా నిండి కలిపినటువంటి, అదన్ అంటే ఆహారము, హుతబుక్ యజ్ఞ అగ్ని, ముఖేన అంటే ముఖము ద్వారా. ఇంకా చెప్తున్నారు, యద్బ్రాహ్మణస్య ముఖతచ్చరతోను గాసం. సో ఇంకా అంటే యత్ అంటే వలె, బ్రాహ్మణస్య బ్రాహ్మణుని యొక్క, ముఖతః ముఖము ద్వారా, చరతః వర్తించు, అనుగాసం అంటే ముద్దలు అంటే తీసుకోబడేటువంటి ముద్దలు, తుష్టస్య మయ్యవహితైర్ని జకర్మ పాకైహి. సో ఇంకా ఆయన చెప్తున్నటువంటి, తుష్టస్య అంటే సంతుష్టి చెంది, మయి నాకు, అవహితైహి అర్పింపబడిన, నిజ అంటే నిజమైన, కర్మల, పాకైహి అంటే ఆ కర్మల యొక్క ఫలాలను, ఇక్కడ పాకైహి అంటే ఫలములను. సో శ్రీల ప్రభుపాదుల వారి యొక్క అనువాదం చూసినట్లయితే, సో ఇక్కడ చెప్తున్నారు, తమ కర్మ ఫలములను నాకు అర్పించి నా ప్రసాదముతోనే సర్వదా సంతుష్టులై ఉండడి బ్రాహ్మణులకు అర్పింపబడిన, అంటే ఆ శుద్ధ బ్రాహ్మణులు ఎవరైతే భగవంతుని యొక్క భక్తిలో సంతుష్టులై ఉన్నటువంటి బ్రాహ్మణులకు అంటే వైష్ణవులకు అర్పింపబడిన ఘృత ప్లుతమో అఘు అంటే ఇక్కడ నెయ్యితో నింపబడినటువంటి పదార్థం, పూర్తి కలపబడినటువంటి నెయ్యితో కలిపినటువంటి ఆహారమును ఆస్వాదించినంతగా అగ్నిముఖమున అంటే ఆ భగవంతుని యొక్క ముఖాల్లో ఒకటి, ఆయన స్వీకరించేటువంటి వాటిలో ఒకటిగా చెప్పబడేటువంటి ఆ అగ్నిముఖమున యజ్ఞకర్తలు అర్పించు హవిసులను నేను ఆస్వాదించును అని దీని యొక్క అర్థం ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి. సో తమ కర్మ ఫలాలను నాకు అర్పించి అంటే ఆ భగవంతునికి అర్పించి, సో ఇక ఆ భగవంతుని ప్రసాదంతోనే సర్వదా ఆ భగవంతునికి సమర్పించబడినటువంటి ఆ భగవంతుడు స్వీకరించి మిగిల్చినటువంటి ఏదైతే ఉందో దానినే ఆ ప్రసాదంతోని సంతృష్టి అయి ఉండేటువంటి బ్రాహ్మణులకు అర్పించబడినటువంటి ఆ నెయ్యి కలిపినటువంటి ఆహారంను ఆస్వాదించినంతగా అగ్నిముఖమున అంటే వాటిలలో సమర్పించి ఆ యజ్ఞకర్తలు అర్పించు హవిసులను నేను ఆస్వాదించను అని చెప్తున్నారు. అంటే ఇక్కడ బ్రాహ్మణులకు ముఖము ద్వారా అంటే ఒక వైష్ణవుడికి ప్రసాదాన్ని సమర్పించినప్పుడు ఎంతో సంతోషంగా భగవంతుడు స్వీకరిస్తాను అనేటువంటి భావన చెప్తున్నారు. యజ్ఞాల్లో సమర్పించినటువంటి దానికంటే కూడా బ్రాహ్మణులకు సమర్పించినటువంటిది అంటే ఇక్కడ వైష్ణవులకు, భక్తులకు, బ్రాహ్మణులు వైష్ణవులు అనేటువంటి భక్తులకు సమర్పించేటువంటి దానికి ఇక్కడ ప్రాముఖ్యతను ఇవ్వబడినటువంటి అంశము ఇక్కడ మనకి ఎక్స్ప్లెయిన్ చేస్తున్నారు శ్రీల ప్రభుపాదుల వారు. సో శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము చూద్దాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే
శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాధి గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఇక్కడ బ్రహ్మ భగవంతుడు మునులతో చెప్తూ ఉన్నటువంటి విషయాన్ని ఇక్కడ మనకి వివరిస్తూ ఉన్నటువంటి అంశం. నాహం తదాత్మి యజమాన హవి వితానే. సో ఇక్కడ అంటే భక్తులు ఇంకా చెప్తున్నారు. అహం అంటే నేను, తదా ఒకవైపు అంటే ఆ యజ్ఞ కర్మలలో సమర్పించినటువంటి వాటిని స్వీకరించే దానికంటే కూడా నా యొక్క భక్తులకు ఇవ్వబడిన భక్తుల ముఖము ద్వారా, అంటే భక్తులకు ప్రసాదాన్ని ఇచ్చినప్పుడు దాన్ని ఎంతో సంతోషంగా స్వీకరిస్తాను అనేటువంటి విషయాన్ని చెప్తున్నారు. అంటే తమ కర్మ ఫలాలను నాకు అర్పించి నా ప్రసాదంతోనే సర్వదా సంతుష్టులు అయి ఉండేది బ్రాహ్మణులకు అర్పించబడిన ఆ ఘృతప్లుతమగు అంటే నెయ్యితో కలపబడినటువంటి, నెయ్యితో నిండినటువంటి ఆహారమును ఆయన ఆస్వాదించినంతగా ఆ యజ్ఞ యాగాలలో యజ్ఞకర్తలు ఎవరైతే ఉన్నారో వారు ఆ యజ్ఞాలలో అర్పించు ఆ హవిస్సును నేను ఆస్వాదించను అని చెప్తూ ఉన్నారు. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం మనం చూస్తే, భక్తుడు అంటే వైష్ణవుడు అనేటువంటి వాడు బ్రాహ్మణుడుగా చెప్పబడేటువంటి భగవంతుని యొక్క భక్తుడు ఎన్నడును భగవానునికి అర్పించకుండా ఏదియును భుజింపడు. సో భక్తుడు ఎప్పుడు కూడా 24 గంటలు కూడాను ఆ భగవంతుని యొక్క ధ్యాసలోనే ప్రతిదీ కూడా తాను ఏది చేస్తూ ఉన్నది ఆ భగవంతునికే సమర్పించేటువంటి, అన్నీ కూడా భగవంతుని సంబంధంలోనే చేస్తూ ఉంటుంటాడు. సో కాబట్టి ఇక్కడ చెప్తున్నారు, వైష్ణవుడు అనేటువంటి వాడు ఆ భగవంతునికి సమర్పించకుండా ఏది కూడా తాను భుజింపడు. అంటే ఆ భగవంతునికి సమర్పించినటువంటి ఫలాలను మాత్రమే, అంటే వాటిని మాత్రమే, ప్రసాదాన్ని మాత్రమే తను తీసుకుంటాడు అని చెప్తారు. అలాగే తన కర్మ ఫలములను అన్నింటినీ కృష్ణుడికే అర్పించును కనుక ఆ దేవదేవునికి అర్పించని ఏ పదార్థమును అతడు స్వీకరింపడు. తనకు అర్పింపబడిన ఆహార పదార్థములన్నింటినీ వైష్ణవునకు వసగుటను శ్రీకృష్ణ భగవానుడు సైతము ఇక్కడ ఇష్టపడుతూ ఉన్నాడు అనేటువంటి అంశాన్ని ఇక్కడ చెప్తున్నారు. ఎందుకంటే వారు చెప్పినట్టు ఆ భగవంతుడు మునులతో పలికినటువంటి మాటల్లో, నా భక్తులకు అర్పించినటువంటి, అంటే ఇక్కడ బ్రాహ్మణులకు అన్నారు, వారి యొక్క ముఖము ద్వారా వారికి ఇవ్వడం ద్వారా నేను తీసుకుని, అంటే ఆహారాన్ని ఆస్వాదించినంతగా ఆ అగ్నిలో, అంటే నా యొక్క ముఖాలలో ఒకటిగా డైరెక్ట్ గా నేరుగా భగవంతుడు యజ్ఞ వైవిష్ణు అని చెప్తాం కదా, ఆ భగవంతుడికి డైరెక్ట్ గా సమర్పించేటువంటి, అంటే ఇక్కడ ఆహుతి చేసేటువంటి వాటికంటే కూడా ఆ భక్తులకు ఇచ్చేటువంటి దాన్నే ఎక్కువగా ఆయన ఇష్టపడతాను అనేటువంటి అంశాన్ని ఇక్కడ మనకి శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు. సాధారణంగా భక్తులు ఎప్పుడునూ ఆ భగవంతుని తన చేసేటువంటి కర్మ ఫలాలన్నింటినీ కూడా, ఎందుకంటే వాళ్ళు చేసేటువంటి ప్రతి పని భగవత్ సంబంధంలోనే ఉంటూ ఉంటుంది. భగవంతునిది సంబంధం తప్ప ఏది కూడా వారికి రుచింపదు. మరి ఆ విధంగా ఉండేటువంటి శుద్ధ భక్తులు, సో ఎందుకంటే బయటకు వారు ఇంతకుముందు శ్లోకాల్లో కూడా చెప్పారు, వారు ఆ క్రమంలో వాళ్ళు కొంత అపరాధాలు చేసినట్లు బయటికి, అంటే
ఈ భౌతిక ప్రపంచంలో కనిపించినప్పటికీ వారు నా యొక్క భక్తులు శుద్ధ భక్తులే. సో, ఎప్పుడు కూడా వారు నా సంబంధంలోనే ఉంటారు అనేటువంటి అంశాన్ని తెలియచేస్తున్నటువంటిది. సో, కాబట్టి ఆ భగవంతునికే వారి యొక్క కర్మ ఫలాలన్నింటినీ కూడా సమర్పించి చేసేటువంటి ఆయన యొక్క భక్తులు ఆ భగవంతునికి అర్పించినటువంటి ఏ పదార్థమును కూడా స్వీకరించరు అని చెప్తారు. సో, ఈ విషయాల్లో ఒకటి మనము పాస్ట్ టైమ్స్ ఆహ్, భక్తి సిద్ధాంత సరస్వతుల వారి యొక్క పాస్ట్ టైమ్స్‌లో చూస్తే చిన్న పిల్లవాడుగా ఉన్నప్పుడు తన తండ్రి ఇంటికి ఆహార అంటే మామిడి పండ్లు తీసుకొస్తారని చెప్తారు. భక్తి వినోద ఠాకూర్‌ల వారు. తీసుకొస్తే చిన్న పిల్లలు ఎలా ఉంటారు? రాగానే వాటిపైన ఆకర్షణ నుండి వెంటనే తీసుకోవడానికి సిద్ధపడతారు. వెంటనే అప్పుడు భక్తి సిద్ధాంత సరస్వతుల వారు చిన్న పిల్లవాడిగా ఉన్నప్పుడు. సో, అది ఆ పండు తీసుకుంటే ఆయన భక్తి వినోద ఠాకూర్‌ల వారు అంటారు, "ఏం చేస్తున్నావు నువ్వు? ఆ భగవంతునికి సమర్పించకుండా ఎలా తీసుకుంటున్నావు?" అంటే అప్పుడు అయ్యో! నేను అపరాధం చేశాను. ఎందుకంటే చిన్న పిల్లవాడు 3 సంవత్సరాల వయసు, 6 సంవత్సరాల వయసులో ఉన్నటువంటి పిల్లోడు, సో, భగవంతునికి సమర్పించకుండా నేను తీసుకున్నాను కాబట్టి ఇక నుంచి భవిష్యత్తులో ఎప్పుడూ కూడా ఆ మామిడి పండ్లు తీసుకోను అని అంటారు. సో, ఆ విషయాన్ని మనం ఆయన యొక్క పాస్ట్ టైమ్స్‌లో చూసినటువంటిది. అంటే ఇక్కడ భక్తులు ప్రతిది కూడా ఆ భగవంతునికి సమర్పించి మాత్రమే సమర్పించిగా మిగిలినటువంటి దాన్ని ప్రసాదంగా భావిస్తూ ఉంటుంటాం. మరి సాధారణంగా చాలామంది మనకి ఇక్కడ డౌట్స్ ఉంటాయి. ప్రసాదం భగవంతునికి సమర్పిస్తే మనం సాధారణంగా ఈ భౌతిక ప్రపంచంలో మనం గ్రాస్ ఈటింగ్‌గా చెప్పబడేటి మనం తీసుకున్నాం అనుకోండి, ప్లేట్‌లో పెట్టి ఉంటే మనం తీసుకుంటే ఏమవుతుంది? ఏం మిగల్చకుండా తీసుకుంటుంటాం. కానీ భగవంతునికి సమర్పిస్తే అది యథావిధిగా ఉంటుంది. సో, మనకి ఈషోప్‌ని ఓం పూర్ణమదం పూర్ణమిదం అనేటువంటి చెప్తాం. సో, కాబట్టి భగవంతుడు ఆయన సంపూర్ణుడు. ఆయన ఏది చేసినా సంపూర్ణంగా, ఆయన ఏది ఉన్నా సంపూర్ణమైనటువంటిది కనుక, తిరిగి మనకి ఆ ప్రసాదం భగవంతుడు స్వీకరించినటువంటిది తిరిగి మరలా సంపూర్ణంగా అలాగే ఉంటుంది. కానీ అదే డౌట్ వస్తూ ఉంటుంది మనకి. సో, మనం పెట్టినాం కదా! ఆ! ఏం తీసుకున్నట్టు భగవంతుడు అనేటువంటి భావనలో ఉంటుంది. కానీ ఆ భగవంతుడు పూర్ణ పురుషోత్తముడు ఆయన. సో, సంపూర్ణుడు కనుక ఆయనకి ఆయన ఇచ్చేటువంటిది ఏదైనా సంపూర్ణంగానే ఉంటుంది. సో, కాబట్టి ఆయనకి సమర్పించగా మిగిలినటువంటి ప్రసాదం అంటే అక్కడ అశేషంగా ఉండేది. అది సంపూర్ణమైనటువంటిది. సో, కనుక అది యథావిధిగానే ఉంటుంది అని భావించాలి. అది భక్తిలో ఈ భక్తి తత్వాన్ని ఎక్కువగా తెలుసుకోగలిగినటువంటి వారికి మాత్రమే అది అవగాహన అవుతుంది. సో, హ్మ్. సో, ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు. భక్తులు ఎప్పుడు కూడా తన కర్మ ఫలాలన్నింటిని కూడా భగవంతునికి అర్పించును. సో, మరి కర్మ ఫలాలను భగవంతునికి అర్పించేటువంటి వారు ఏది కూడా భగవంతునికి సమర్పించినటువంటి దాన్ని తీసుకోరు అని చెప్తున్నారు. సో, ఆ విధంగా అంటే భగవంతునికి అర్పించినటువంటి అన్నింటినీ కూడా ఆ వైష్ణవులకు ఇవ్వడం. అంటే ప్రసాదం భగవంతునికి మనం అర్పించిన తర్వాత ఆ ప్రసాదాన్ని వితరణం చేయడం. ఎవరికి? వైష్ణవులకు. సో, ఆ విధంగా చేయడాన్ని భగవంతుడు ఇష్టపడతాడు. అందుకే శ్రీల ప్రభుపాదుల వారు మనకి ఇస్కాన్ సంస్థలో ప్రసాద వితరణకు చాలా ప్రాముఖ్యత ఇస్తారు. సో, ప్రసాదాన్ని అంటే ఆ భగవంతునికి సమర్పించినటువంటి దాన్ని తీసుకోవడం అనేటువంటిది కూడా ఒక భక్తిగానే చెప్తూ ఉంటుంటారు. సో, కాబట్టి ప్రసాద వితరణము అనేటువంటిది చాలా ముఖ్యము. ఇక్కడ మనకి ఆ దేవాది దేవుడే చెప్తూ ఉన్నటువంటి అంశం. సో, కాబట్టి తనకు సమర్పించినటువంటి ఆ ప్రసాదం ఏదైతే ఉందో అది తన భక్తులకు ఇవ్వడం ఆయన ఎంతో ఇష్టపడతాడు అనేటువంటి అంశం చెప్తున్నారు. కావునే ఆ దేవాది దేవుడు యజ్ఞాగ్ని ద్వారాను, బ్రాహ్మణుని ముఖము ద్వారాను భుజించునని ఈ శ్లోకంలో స్పష్టంగా మనకి చెప్పబడుతుంది. అంటే ఆ భగవంతుని యొక్క ప్రసాదాన్ని ఒకటి యజ్ఞాల్లో ఆహుతి చేయడం. మనము ధాన్యాలు, నెయ్యి అవన్నీ కూడా యజ్ఞాల్లో ఏస్తాం. అది సంపూర్ణంగానే తీసుకోబడుతుంది. ఎందుకంటే యజ్ఞంలో ఏసినటువంటి ఆ నెయ్యి గాని, ఆ ధాన్యాలు ఏవి కూడా మిగిలి ఉంది కదా! సో, ఆ విధంగా ఇంకొకటి భక్తుని యొక్క బ్రాహ్మణుడు అంటే ఇక్కడ మనము వైష్ణవులు, భక్తులు గురించి చెప్పుకోవాల్సింది. భక్తుల యొక్క
ముఖము ద్వారా భుజించును అనేటువంటి అంశము ఈ శ్లోకంలో మనకి స్పష్టంగా అవుతుంది. ఎందుకంటే ఆయన అన్నారు, బ్రాహ్మణులకు సమర్పించినటువంటి ఆ నెయ్యితో కలపబడినటువంటి ఆహారాన్ని నేను ఆస్వాదించినంతగా సో నా యొక్క ముఖాలలో ఒకటైనటువంటి అగ్ని ముఖము, ఆ అగ్ని ముఖము ద్వారా స్వీకరించటాన్ని కూడా అంతగా ఆస్వాదించను అని చెప్తున్నారు. అంటే ఇక్కడ అర్థం ఏంటి? ఆ భగవంతుని యొక్క భక్తవత్సలుడు కదా! సో కాబట్టి ఆ భక్తవత్సలుడుగా ప్రసిద్ధికెక్కినటువంటి ఆ భగవంతుడు తన భక్తులకు ప్రసాదాన్ని ఇస్తే ఎంతో సంతోషంగా స్వీకరిస్తారు ఆనందిస్తారు అనేటువంటి అంశాన్ని ఇక్కడ చెప్తున్నటువంటిది. సో దీని భావన కూడా మనకి శ్రీల ప్రభుపాదులు 2 చెప్తున్నారు. ఒకటి ఆ భగవంతుడు తీసుకునేటువంటిది, ఒకటి దేవదేవుని యొక్క యజ్ఞాగ్ని ద్వారా, అంటే ఆ యజ్ఞం అగ్ని ముఖము ద్వారా తీసుకునేటువంటిది. ఇంకొకటి భక్తుల యొక్క ముఖము ద్వారా ఆ ఆహారాలను అంటే ప్రసాదాన్ని భుజిస్తారు అనేటువంటి అంశాన్ని ఇక్కడ మనకి స్పష్టంగా చెప్తూ ఉన్నటువంటి అంశం. సో అది ఇంకా చెప్తున్నారు. ధాన్యము గాని, నెయ్యి వంటివి ఎన్నో ఆ యజ్ఞ పదార్థాలు అంటే యజ్ఞాలలో సమర్పించేటువంటి పదార్థములు భగవంతుని యొక్క ప్రీత్యర్థమై ఆ యజ్ఞాగ్ని యందు అర్పించబడుతూ ఉంది అని చెప్తున్నారు శ్రీల ప్రభు. అంతే కదా, ఆ యజ్ఞానికి సమర్పించేటువంటి. సో అందుకే మనకి భగవద్గీతలో చెప్తారు, నువ్వు ఏది చేసినా, ఏది యజ్ఞంలో అగ్నికి సమర్పించినా నా యొక్క ధ్యాసలో చెయ్యమని చెప్పారు. సో ఇక్కడ యజ్ఞాగ్నికి సమర్పించేటువంటి ఆ పదార్థాలు ఏవైనా అర్పించబడతాయి అని, ఆ విధంగా బ్రాహ్మణులు మరియు వైష్ణవుల నుండి ఆహుతులను భగవానుడు స్వీకరించును అనేటువంటి అంశం చెప్తున్నారు. ఇక ఆ భోజనార్థము బ్రాహ్మణులకు వైష్ణవులకు వసగబడినది సైతము భగవానుడు స్వీకరించునని మరొక చోట చెప్పబడినది అని మనకి ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు. అంటే ఆ భగవంతునికి మనం అంటే భక్తులు సమర్పించేటువంటి అంశాలు 2 రకాలు. ఒకటి యజ్ఞాగ్నికి సమర్పించడం, భగవంతుని ప్రీత్యర్థమై ఆ యజ్ఞాగ్నికి సమర్పించడము. రెండవది ఆయన యొక్క భక్తులైనటువంటి వైష్ణవులకు ఆ భోజనార్థంగా బ్రాహ్మణులకు, వైష్ణవులకు ఇచ్చేటువంటి దాన్ని కూడా భగవంతుడే స్వీకరిస్తూ ఉన్నాడు అనేటువంటి అంశము మనకి శాస్త్రాలలో చెప్పబడింది అని చెప్తున్నారు. కానీ బ్రాహ్మణులకు, వైష్ణవులకు వసగబడినటువంటి ఆహారమును భగవానుడు మరింత ఇష్టంతో అంగీకరించును అని ఇచ్చట తెలుపబడినది అంటూ చెప్తూ ఉన్నటువంటి అంశం శ్రీల ప్రభుపాదుల వారు ఇక్కడ చెప్తున్నారు. అంటే శ్లోకం యొక్క భావం నుండే చెప్తూ ఉన్నారు. ఎందుకంటే భగవంతుడు ఆయన చెప్పినటువంటి భావనలలో బ్రాహ్మణుల ముఖము ద్వారా నాకు సమర్పించబడేటువంటి దానిని ఆస్వాదించినంత ప్రీతిగా నా ముఖము ద్వారా నేను తీసుకున్నటువంటి దాన్ని ఆస్వాదించను అని భగవంతుడే చెప్పారు ఇక్కడ. కాబట్టి ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నారు మనకి. సో సాధారణంగా మనము భక్తులైనటువంటి వారు ఆ బ్రాహ్మణులకు, వైష్ణవులకు ఇవ్వబడేటువంటి ఆహారంను అంటే భోజనార్థం వారికి ఇవ్వబడేటువంటి ఆహారంను భగవానుడు ఎంతో ఇష్టంతో అంగీకరించును అనేటువంటి అంశాన్ని ఇక్కడ చెప్తూ ఉన్నారు. అంటే ఇక్కడ మనము ముఖ్యంగా అర్థం చేసుకోవాల్సినటువంటి అంటే వైష్ణవులకు ప్రసాదాన్ని వితరణం చేయడమే మనం ఇంట్లో తయారు చేసి భగవంతునికి అర్పించి ఆ ప్రసాదాన్ని నలుగురు వైష్ణవులకి వితరణం చేయాలి భక్తి ఆధ్యాత్మిక విధానంలో అనేటువంటి అంశాన్ని ఇక్కడ మనకి అర్థం చేసుకోవాల్సినటువంటిది. సో దీనికి మనకి శ్రీల ప్రభుపాదుల వారు ఈ భాష్యంలో ఒక అంశాన్ని ఒక లీలగా అద్వైత ఆచార్యులు, చాలా గొప్ప ఆచార్యులు వైష్ణవ విధానాలలో, మరి అటువంటి అద్వైతాచార్యులు వారు ఒకసారి జరిపినటువంటి అంటే సంఘటన, వారి యొక్క పాస్ట్ టైమ్స్ లో ఉన్నటువంటి ఒక సంఘటన విషయాన్ని ఇక్కడ మనకి
చెప్తూ ఉన్నటువంటిది. అద్వైతాచార్యులు హరిదాస ఠాకూర్‌తో వ్యవహరించినటువంటి తీరు దీనికి ఒక చక్కని ఉదాహరణ కాగలదు అని చెప్తూ ఉంటారు. ఏంటంటే ఇక్కడ చెప్తూ ఉన్నటువంటి అంశము. మహమ్మదీయ వంశమున జన్మించినప్పటికిని హరిదాసునకు ఆయన యజ్ఞ నిర్వహణము పిమ్మట తొలుత ప్రసాదము నొసగియుండెను. అంటే ఆ యజ్ఞం సమర్పించిన యజ్ఞం చేసిన తర్వాత మొదటిగా ఇచ్చేటువంటి ప్రసాదాన్ని ఆ మహమ్మదీయుడుగా ఉన్నటువంటి వంశంలో జన్మించినటువంటి హరిదాస ఠాకూర్‌కి ఇచ్చారట. అయితే హరిదాస్ ఠాకూరు ఇలా అంటున్నాడు. తాను మహమ్మదీయ వంశమున జన్మించితినని పలుకుచు ఉన్నతుడగు బ్రాహ్మణునికి బదులుగా ఒక తురకవానికి ఎందులకై ఆహారము నొసగుచుంటివి అని హరిదాసుడు ఆ అద్వైత ప్రభువుని ప్రశ్నించెను. అప్పుడు నమ్రతతో హరిదాసుడు మహమ్మదీయుడననుచు తనను తాను కొనినను అనుభవజ్ఞుడైన భక్తుడైనందువలన అద్వాచార్యులు అతనిని నిజంగా బ్రాహ్మణునిగా అంగీకరించెను. హరిదాస ఠాకూరుకు తొలుత ఆహారమును ఒసగుట ద్వారా తాను 1000 మంది బ్రాహ్మణులకు సంతర్పణ కావించిన ఫలము పొందుచుంటినని అద్వైత ప్రభువు నొక్కి పలికెను. సో ఇక్కడ ఒకసారి గొప్ప పండితుడు, ఆచార్యుడు, బ్రాహ్మణుడుగా ఆ రోజుల్లో ఉన్నటువంటి అద్వైతాచార్యులు శ్రాద్ధాశ్రమని తను జరిపారట. ఆ జరిపినటువంటి సందర్భంలో ఎంతో మంది బ్రాహ్మణులని ఆయన ఆహ్వానించాడు. ఆయన బ్రాహ్మణులకు నాయకుడుగా ఉండేటువంటి వాడుగా ఉన్నారు అని చెప్తారు గురువులు చెప్పేటువంటి. సో మరి అటువంటి అద్వైతాచార్యులు శ్రాద్ధ శర్మని జరిపినటువంటి సందర్భంలో అదైపోయిన తర్వాత ఆ ప్రక్రియ పూర్తి కాగానే ఆయన నిర్వహించినటువంటి యజ్ఞం ఎప్పుడైతే పూర్తి కాగానే సాధారణంగా ఏం చేస్తారు, అక్కడికి వచ్చినటువంటి బ్రాహ్మణులలో ఉత్తములు ఎవరైతే ఉన్నారో వారికి తొలిగా ఇవ్వడం జరుగుతూ ఉంటుంది. ఆ తొలి ప్రసాదం వారికి ఇస్తారు. అయితే ఇక్కడ ఆ గొప్పవాడైనటువంటి ఆచార్యుడైనటువంటి అద్వైతాచార్యులు తాను యజ్ఞ నిర్వహణ కావించిన పిమ్మట మొదటగా ఇచ్చేటువంటి ఆ ప్రసాదం ఏదైతే ఉందో, తొలి ప్రసాదం ఏదైతే ఉందో దాన్ని ఒక మహమ్మదీయుడు అంటే బయటకు తెలిసినటువంటి వాడు మహమ్మదీయుడుగా, ఎందుకంటే మహమ్మదీయ వంశంలో పుట్టినటువంటి వాడు కనుక మరి అటువంటి ఆ కుటుంబంలో జన్మించిన వాడుగా బయటకు తెలిసింది. మరి అటువంటి హరిదాస ఠాకూర్‌కి తొలుత ప్రసాదాన్ని ఇచ్చారట. వెంటనే ఆ హరిదాస ఠాకూర్ అన్నారట, ఇక్కడ ఈ యజ్ఞానికి ఎంతో మంది బ్రాహ్మణులు మీరు ఆహ్వానించారు, ఎంతో మంది వచ్చారు. మరి అటువంటి ఆ ఉన్నతం వంశాలలో జన్మించినటువంటి బ్రాహ్మణుడికి బదులుగా ఒక సాధారణంగా అంటే ఈ విధానాల్లో చూస్తే తక్కువ వంశంగా చెప్పబడేటువంటి నేను ఒక మహమ్మదీయ తురకవానిగా నేను ఉన్నటువంటి నాకు మీరు తొలి ప్రసాదం ఇవ్వడం ఏంటి? ఎందుకంటే ఇక్కడ ఎంతో మంది నాకంటే గొప్పవాళ్ళు ఎంతో బ్రాహ్మణులు వచ్చారు అని అంటాడు. సో కానీ అంటే ఇక్కడ ఒకటి హరిదాస ఠాకూరు ఎంతో శుద్ధ భక్తుడు. భక్తుడు ఎప్పుడు కూడా తనను తాను అల్పుడుగానే భావిస్తాడు. సో ఆ విధంగానే హరిదాస ఠాకూరు భావించారు. కానీ హరిదాస ఠాకూరు యొక్క గొప్పతనాన్ని, ఆయన యొక్క భక్తిని ఇక్కడ అద్వైత ప్రభువు తెలుసుకున్నారు. భక్తుని గురించి ఎరిగినటువంటి వాడు ఆ అద్వైత ఆచార్యుల వారు. సో కానీ హరిదాస ఠాకూర్ తన యొక్క నమ్రతని ప్రదర్శించుకుంటూ మీరు ఎలా చేస్తూ ఉన్నారు? ఇక్కడికి ఎంతో మంది బ్రాహ్మణులు వచ్చారు కదా! మరి ఆ బ్రాహ్మణులందరిని వదిలేసి నాకెందుకు ఇస్తున్నారు? నేను ఒక నీచమైనటువంటి కుటుంబంలో పుట్టి అని అంటాడు. కానీ సో అద్వైతాచార్యులకు తెలుసు. ఒక పరమహంసకి ఇక్కడ సాధారణంగా చెప్తారు. ఒక పరమహంసకు అంటే భక్తిలో ఎంతో ఉన్నతి చెందినటువంటి పరమహంసగా భావించబడేటువంటి వాడు హరిదాస ఠాకూర్. సో అది తెలిసినటువంటి ఆ అద్వైతాచార్యులు హరిదాస ఠాకూర్‌తో అంటారట, నేను మీకు
తొలి ప్రసాదాన్ని ఇవ్వడం వల్ల 1000 మంది బ్రాహ్మణులకు సంతర్పం కావించినటువంటి ఫలాన్ని నేను పొందుతున్నానయ్యా! హరిదాస్ ఠాకూరా, నువ్వేమనుకుంటున్నావు? సో, అంతటి పరమహంసవు, అంతటి భక్తుడు. అది తెలిసినటువంటి అద్వైతాచార్యులు ఆ విధంగా, అంటే భక్తిలో ఎంతో ఉన్నతి గాంచినటువంటి హరిదాస ఠాకూరుకి ఇక్కడ సమర్పించడం వల్ల, అంటే పరమహంస లాంటి ఆ భక్తులకు ఇవ్వడం వల్ల 1000 మంది బ్రాహ్మణులకు సంతర్పణం, ఆ 1000 మంది బ్రాహ్మణులకు సంతర్పణం కావించినటువంటి ఫలితాన్ని పొందుతున్నాను. నీవేమో నీచ వంశంలో పుట్టాను అని నువ్వు అంటున్నావు. కానీ నీకు నేను తొలి ప్రసాదం ఇవ్వడం వల్ల 1000 మంది బ్రాహ్మణులకు సంతర్పం కావించినటువంటి ఫలితాన్ని నేను పొందుతూ ఉన్నాను అని చెప్తూ ఉన్నారు. అంటే ఇక్కడ ఆ భగవంతుని ప్రసాదం, అంటే ఇక్కడ మనం భగవంతుని ప్రసాదాన్ని వైష్ణవులకు, శుద్ధ భక్తులకు, పరమహంసలైనటువంటి భక్తులకు సమర్పించడం ద్వారా ఎంత ఫలితాన్ని పొందవచ్చో అనేటువంటి అంశాన్ని ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశం. అంటే ఆ భగవంతుని యొక్క ప్రసాదాన్ని శుద్ధ భక్తులకు సమర్పించడం ద్వారా ఎటువంటి ఫలితాలు వస్తాయి. ఎందుకంటే సాక్షాత్ ఇక్కడ భగవంతుడే చెప్పారు. నాకు నేరుగా నా యొక్క అగ్నిలో యజ్ఞంలో సమర్పించేటువంటి దానికి బదులుగా దాన్ని నా భక్తులకు ఇస్తే నేనెంతో సంతోషిస్తాను అనేటువంటి అంశాన్ని చెప్పారు. మరి ఆ భక్తులలో కూడా శుద్ధ భక్తులైనటువంటి, పరమహంసలైనటువంటి హరిదాస ఠాకూరు వంటి భక్తులు ఇవ్వడము వలన ఎంత ఫలితాన్ని పొందవచ్చు అనేటువంటి అంశాన్ని ఇక్కడ మనము తెలుసుకోవలసినటువంటిది. సో, శ్రీల ప్రభుపాదుల వారు చాలా చక్కటి ఉపమానంతో మనకు తెలియచేసినటువంటి ఉదాహరణ. అలాగే ఇంకా ఆయన అంటున్నారు ఇక్కడ, శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నారు. సారాంశమేమనగా, ఎవరైనా బ్రాహ్మణునికి లేదా వైష్ణవునికి భోజనం గలిగినచో అది లక్షలాది యజ్ఞములను నిర్వహించుట కన్నను మేలైనది అని చెప్తున్నారు. సో, కాబట్టి కనుకనే ఈ యుగమున పవిత్ర హరినామమును కీర్తించుట మరియు వైష్ణవులకు ఆనందమును, ముదమును కలిగించుట అనేది కార్యమొక్కటే ఆధ్యాత్మిక జీవనమునకు ఉద్ధరింపబడుటకు మార్గంగా ఉపదేశించబడినది అంటూ శ్రీల ప్రభుపాదుల వారు ఈ కలియుగంలో మనము ఆచరించవలసినటువంటి అంశాన్ని, సో ఆ యజ్ఞ యాగాదులు నిర్వహించే దానికి బదులుగాను, సో ఆ పవిత్రమైనటువంటి హరినామాన్ని కీర్తించడం. హరేర్నామ, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుణ్ణి నామాన్ని కీర్తించడము. అలాగే వైష్ణవులకు ఆనందాన్ని కలగజేయడం. సో వైష్ణవులకు ఆనందాన్ని, అంటే వైష్ణవులతో ఎప్పుడు కూడా వారికి సంతోషం కలిగించేలాగా ఉన్నట్లయితే ఆ భగవంతుడు కూడా సంతోషంగానే దాన్ని స్వీకరిస్తాడు అనేటువంటి అంశం ఇక్కడ మనకి. సో కాబట్టి భక్తులకు ఎటువంటి ఇబ్బందులు కలగకుండా భక్తులను సంతోషపరిచినట్లయితే అదే ఈ కలియుగంలో మనము చేయవలసినటువంటి చెప్తూ ఉంటారు. ఎందుకంటే మనకి చెప్పబడినటువంటి అంశం, హరేర్నామ హరేర్నామైవ కేవలం కలౌ నాస్త్యైవ గతి రస్యత అంటూ చెప్పబడింది. ఈ కలహాల యుగంలో ముక్తికి భగవన్నామ కీర్తనము ఒకటే మార్గము, అన్యోపాయము లేదు అంటూ బృహదనారదీయ పురాణంలో చెప్పబడినటువంటి అంశం. అదే హరే కృష్ణ మహామంత్రం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాలను జపించడము అని చెప్తున్నారు. అలాగే ఆ వైష్ణవుల సాంగత్యంలో ఉండి ఆ వైష్ణవులను సంతోషపరిచే విధంగా ప్రవర్తించడమే భక్తుల యొక్క లక్షణాలు. ఈ ఆధ్యాత్మిక జీవనంలో పురోభివృద్ధి చెందడానికి మార్గం. కాబట్టి వైష్ణవ అపరాధాలు జరగకుండా వైష్ణవులను ఆనందంగా ఉంచే విధంగా ఉండగలగడమే ఈ కలియుగంలో మనకున్నటువంటి ఆధ్యాత్మిక జీవనంలో పురోభివృద్ధి చెందడానికి ఉన్నటువంటి ఏకైక మార్గము అని చెప్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ.
ధన్యవాదాలు.